بوحدته بكبريائه بسلطان وبإعلان وبإتقان وبإيمان وبيان في فرقان. وحده لا شريك له، وحده بوحدة موحدا بوحدة موحدا بوحدة، وحيدا وأحدا بلا مدد وجدد ونصب ووصف في الكمال، لا شريك له ولا نظير له ولا مثل له ولا مثال له ولا وزير له ولا مقارن له ولا مكاظم له ولا مداني له ولا مضارع له. ثم نشهد أن لا إله إلا الله وحده لا شريك له، من يشرك في ذاته وصفاته وعاداته وآياته أو يتبرك بغيره من نبي وولي وتقي ونقي ونسيم وحسين وجميل وصغير وكبير، فعليه الخسران والوبال. ثم نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. واعبدوا الله ولا تشركوا به شيئا. وقال تعالى: لئن أشركت ليحبطن عملك ولتكونن من الخاسرين. وقال تعالى: قل هل ننبئكم بالأخسرين أعمالا. الذين ضل سعيهم في الحياة الدنيا وهم يحسبون أنهم يحسنون صنعا. وقال النبي عليه الصلاة والسلام: من أحدث حدثا أو آوى محدثا فعليه لعنة الله والملائكة والناس أجمعين. وقال النبي عليه الصلاة والسلام: من وقر صاحب بدعة فقد أعان على هدم الإسلام. أو كما قال النبي عليه الصلاة والسلام. صدق الله مولانا العظيم وصدق رسوله النبي الكريم. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. محبوب ہے کیا، صل علی نام محمد، آنکھوں کی ضیا، دل کی جلا نام محمد۔ آنکھوں کی ضیا، دل کی جلا نام محمد۔ جب لوح پہ توحید خدا لکھی قلم نے، مرقوم رسالت سے کیا نام محمد۔ مرقوم رسالت سے کیا نام محمد۔ تکبیر میں، کلمہ میں، نمازوں میں، اذاں میں، ہے نام الہ ہی سے ملا نام محمد۔ ہے نام الہ ہی سے ملا نام محمد۔ ہر قبہ و ہر خیمہ و ہر قصر جناں میں، مرقوم تجمل سے ہوا نام محمد۔ فرماتے ہیں آدم کہ مجھے خلد بری میں، لکھا ہوا طوبیٰ میں ملا نام محمد۔ حرفوں میں محمد کی اشارات تو دیکھو، کیا سر نہاں سے ہے بھرا نام محمد۔ کیا سر نہاں سے ہے بھرا نام محمد۔ ہے میم میں محبوب، یہ مد لب کا اشارہ پھر کیوں نہ ہو محبوب خدا نام محمد۔ حامی حیات ابدی جاب و لبوں کی، عشاق کا ہے روح فزا نام محمد۔ معجون مفرح ہوئی وہ میم مکرر، اور دال سے ہے دل کی دوا نام محمد۔ اس نام کی لذت دل عشاق سے پوچھو، جا آ گیا تن میں جو لیا نام محمد، جا آ گیا تن میں جو لیا نام محمد، صلی اللہ علیہ وسلم۔ উত্তর মদস্যা রামদাস হাট কাজীর বাড়ির পশ্চিম পাশে মদিনা জামে মসজিদের উদ্যোগে মদিনা একাডেমির মাঠ প্রাঙ্গণে ইসলামী সম্মেলনের সম্মানিত সভাপতি হযরতে ওলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, বয়ান শুরু অইয়ে জুমার আগত্তুন। এলাকার সর্বস্তরর তৌহিদি জনতা, মেইফোয়া অল, মরতফোয়া অল, আঁরা প্রত্যেকে এই মাহফিল্লান আইদ্দা হালিয়ে ন থাকিবো, গত হালিয়েও ন আছিল, আজিয়ে থাকিবো, ইয়ানরে গনিমত মনে গইজ্জুম। গনিমত মনে গরিয়েরে হায়াতর শুকরিয়া আদায় গরিবেল্লাই কিছু আমল গরিবার নিয়তে প্রত্যেকে মা বইন অলে ঘরত থাই শুইন্যুম, মরতফোয়া অলে এডে আইয়েরে বইয়েরে শুইন্যুম, শুনিবেল্লাই চেষ্টা গইজ্জুম। মরতফোয়া অলত্তে এডে আইলে আল্লার নবীর হাদিসত আছে দে, এডে আইয়েরে ওয়াজ শ্রবণ গইল্লে আমল গরো বা ন গরো, তৌফিক দিলে আমল, তৌফিক ন দিলে আমল নাই। কিন্তু কোরআন হাদিসর আলাপ শুইন্যি দে তাল্লাই চাইরগান ফজিলত আছে, এডে আইয়েরে বইয়েরে কোরআন হাদিসর নসিহত এগিন শুনিলে। 1 লম্বর অইলদে আল্লার নবী ফরমাদ্দে, إلا حفتهم الملائكة। এই মজলিস ইয়ানরে, কোরআন হাদিসর মজলিস ইয়ানরে আল্লার রহমতর ফেরেস্তা অলে ঘিরি রাখে। তইলে বইস্যে দে যারা, ইতারারে রহমতর ফেরেস্তা অলে ঘিরি রাইক্যে। وغشيتهم الرحمة। আল্লার রহমতে মজলিসত বইস্যে দে ইতারারে আল্লার রহমতে ঢাকি লয়, পয়গম্বর সাহাবে ফরমাদ্দে। ونزلت عليهم السكينة। 3 নম্বরত আল্লার নবী ফরমাদ্দে, যারা আইস্যে ইতারারত আসমানত্তুন সকিনা অবতীর্ণ অয়। 4 নম্বরত আল্লার নবী ফরমাদ্দে, وذكرهم الله فيمن عنده। আল্লার নিকটবর্তী ফেরেস্তা যারা আছে, ইতারারে লইয়েরে আল্লায় এই কোরআন হাদিসর মজলিসর মধ্যে যারা বইস্যে, ইতারারে লইয়েরে ফেরেস্তা অলর লয় আল্লাহ তাআলা আলাপ আলোচনা গরে, গর্ব গরে। সুবহানাল্লাহ। আর এক হাদিসর মধ্যে আছে দে, ফেরেস্তা অলে আল্লারে প্রশ্ন গরে, "ও হোদা, কোরআন হাদিসর আলাপ আলোচনার মাহফিলর মধ্যে হদুয়া মানুষ গেইয়ে জোরের, হদুয়া মানুষ গেইয়ে খিয়াল দিয়েরে ওয়াজ শ্রবণ ন গরের, ইক্কে ইক্কে হাপ্পর, ইতারার গুনাহ আল্লায় মাফ গরি দিবো না? ইতারাও কি ফজিলত ইন ফাইবো না?" আল্লার নবী ফরমাদ্দে, আল্লায় ফেরেস্তা অলরে জোয়াব দিবো, যারা ওয়াজ শ্রবণ গরের, যারা ন গরের, ওয়াজত আইস্যে কিন্তু ওয়াজ শ্রবণ ন গরের, গরের দে ইতারার উসিলায় অতারার গুনাহ আঁই মাফ গরি দিয়ুম। সুবহানাল্লাহ। আঁরার দেশত হয় দে, রাজারও আতি, বাঁচি থাইলেও 1000 টিয়া, মরি গেলেও 1000 টিয়া। মাহফিলত আইয়েরে বই থাকিলে জুইল্লো ফজিলত ইন ইতে ফাইবো। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আইয়েরে ওয়াজ শ্রবণ গরিবেল্লাই তৌফিক দান গরক, আমিন। হযরতে নেজামুদ্দিন আউলিয়া রহিমাহুল্লাহর দরবারত উগ্গা মানুষ আইস্যে। এই ঘটনা ইয়ান হইদ্দে ইবরত হাসিল গরিবেল্লাই, শিক্ষা হাসিল গরিবেল্লাই। বুজুর্গানে দ্বীন অলর চিন্তা হন্ডিল্লা আছিল, আঁরার চিন্তা ফিকির হন্ডিল্লা। এক ঘটনা ইয়ান শুনিলে বুঝিত ফারিবেন। নেজামুদ্দিন আউলিয়া রহিমাহুল্লাহর দরবারত উগ্গা মানুষ আইস্যে। আইয়েরে হদ্দে, হুজুর, আঁই এক্কানা দুনিয়াবি ফেরেশানির মইধ্যে আছি, আল্লাহ এক্কানা দোয়া গইজ্জন। সংসারর ঝামিলে, টিঁয়া ফইসার ঝামিলে, ব্যবসার ঝামিলে, বিভিন্ন ফেরেশানিত থাকে না ন থাকে মানুষ? থাকে। হদ্দে হুজুর, আঁই আইস্যি দে অনর দরবারত দুনিয়াবি এক্কান ফেরেশানি লইয়েরে, অনে এক্কানা দোয়া গইজ্জন আসান অইবেল্লাই। নেজামুদ্দিন আউলিয়া রহিমাহুল্লাহ মানুষ ইবারে জোয়াব দের, হদ্দে অ ভাই, তুঁই তে দুনিয়াবি এক্কান চিন্তা লইয়েরে আঁর দরবারত আইস্যো, আঁই আখেরতর চাইরগিন বড় বড় ফেরেশানি লইয়েরে জীবন হাডাইর, তোঁয়াত্তুন বড় বড় ফেরেশানি, তোঁয়াল্লাই আঁই কি দোয়া গইজ্জুম? মানুষ ইবা নেজামুদ্দিন আউলিয়া রহিমাহুল্লাহরে ফরমাদ্দে, হুজুর, আঁই তো এক্কান ফেরেশানি লই অনর দরবারত আইস্যি, অনে চাইরগিন ফেরেশানিত আছন দে, ইন কি এক্কানা হঅন না আঁরে। নেজামুদ্দিন আউলিয়া রহিমাহুল্লাহ মানুষ ইবারে জোয়াব দের, হদ্দে আঁর 1 লম্বর ফেরেশানি অইলদে, মানুষ যেত্তে মার গর্ভর মইধ্যে আইয়্যে, ফেডর মইধ্যে থাকে, মানুষ ইবা কি নেককার নাকি বদকার, ইয়ান আল্লায় লেখি ফেলায় দফতরর মইধ্যে। আঁই নেজামুদ্দিন আউলিয়া মার ফেডর মইধ্যে আছিলাম। মার ফেডত থাকতে আঁর নাম্মান নেককারর লিস্টিত উইট্টে নাকি বদকারর লিস্টিত উইট্টে আঁই ন জানি। এই চিন্তার মইধ্যে আছি। 2 লম্বরর মইধ্যে আঁর ফেরেশানি। হদ্দে মানুষ যেত্তে এন্তেকাল অইবো, এন্তেকালর টাইমর মইধ্যে মানুষ ইবা যদি বিয়স্তি অদ্দে অয়, ইবার রুহ লই যাইবো দে বিয়স্তি ফেরেস্তা অলে, রহমতর ফেরেস্তা অলে। বিয়স্তর এক্কান অংশ ইল্লিয়্যিন, সাত আসমান উঅরে রুহ ইয়ান এডে যাইবো। বদকার অইলে মানুষ ইবা, ইবার রুহ লই যাইবো দে জাহান্নামর ফেরেস্তা অলে, জাহান্নামর এক্কান অংশ সিজ্জিন, যিয়ান সাদ্দল মেডির তলে। আঁই নেজামুদ্দিন আউলিয়া এন্তেকাল অইয়ুম। আঁর রুহ কি জান্নাতর ফেরেস্তা অলে লই যাইবো নাকি জাহান্নামর ফেরেস্তা অলে লই যাইবো, আঁই ন জানি, এই চিন্তার মইধ্যে আছি। ইয়ান অইলদে 2 লম্বর ফেরেশানি। নেজামুদ্দিন আউলিয়া রহিমাহুল্লাহ ফরমাদ্দে, 3 লম্বর ফেরেশানি আঁর ইয়ান কি? হয়দে হুজুর, মানুষ যেত্তে, নেজামুদ্দিন আউলিয়া ফরমাদ্দে, মানুষ বিয়াক্কুন যেত্তে কিয়ামতর মাঢত, হাশরর মাঢত উঢিবো, আল্লাহ পাকে ডাক দিবো, "ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন।" ইয়াসিন সুরার আয়াত। কিয়ামতর মাঢত আল্লায় ডাক দিবো কুটি কুটি মানুষ বিয়াগ্গুনরে, "ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন।" গুনাগার অল নেককার অলত্তুন আলাদা অই যঅগই। দুনিয়ার মইধ্যে এক ঘরত আছিলা, দুনিয়ার মইধ্যে মেজ্জানর মইধ্যে একসাথে আছিলা, দুনিয়ার মইধ্যে মিটিং মিছিলর মইধ্যে একসাথে আছিলা। হাশরর মাঢত নেককার অলর লই বদকার অল তাইন ন ফারিবা। মুজরিমিন বদকার অল নেককার অলত্তুন আলাদা অই যঅগই। নেজামুদ্দিন আউলিয়া ফরমাদ্দে, হদ্দে আল্লায় হাশরর মাঢত যেত্তে ডাক দিবো, আঁই নেজামুদ্দিন আউলিয়া নেককারর হাতারত যাইয়ুম নাকি বদকারর হাতারত যাইয়ুম, আঁই ন জানি, এই চিন্তার মইধ্যে আছি। ইয়ান অইলদে 3 লম্বর ফেরেশানি। ফেরেশানি ইন আঁরাত্তে নাই অবা? 4 নম্বর ফেরেশানি। হদ্দে নেককার অলর আমলনামা দিবো দে আল্লায় ডাইন আতত, বদকার অলর আমলনামা বাম আতত। 30 নম্বর ফারা কুরআনে মজিদর মইধ্যে আছে, "ফাআম্মা মান উতিয়া কিতাবাহু বিয়ামিনি ফাসাউফা ইউহাসাবু হিসাবান ইয়াসিরা।" আল্লাহ পাকে ফরমাইয়্যে, যারা আমলনামা ডাইন আতত দিয়া যাইবো, খুশির হনো সীমা ন তাইবো। যার আমলনামা ডাইন আতত আইবো, নিশ্চিত বিয়স্তি, খুশিয়ে উরমিক্কা ফেলাইবো আমলনামা লই। আর বদকার অলর আমলনামা দিবো দে বাম আতত। বাম আতে ইয়ান ফিছদিত্তুন ঢুকাইয়েরে ফেডদি বাইর গরি ইয়ার ফরে আমলনামা আতত দিবো। নেজামুদ্দিন আউলিয়া ফরমাদ্দে, হয়দে আঁই হাশরর মাঢত আল্লাহ পাকে আঁর আমলনামা ডাইন আতত দিবো নাকি বাম আতত দিবো, আঁই নাজামুদ্দিন আউলিয়া ন জানি। এ হতার লাই বুলি আঁই 4 লম্বর ফেরেশানির মইধ্যে লিপ্ত আছি। চাইরগান ফেরেশানি। ইন হঅনর বাদে মানুষ যিবারে হঅর ইবার চোখ দিয়েরে ফানি ফরে। ওবা, আঁই উজুরর হাছে আইস্যি দে দুনিয়াবি ফেরেশানি লই। উজুরত্তে দে আখেরাতর ফেরেশানি লইয়েরে ব্যস্ত। হেদায়তর দোয়া চাইয়েরে নেজামুদ্দিন আউলিয়া রহিমাহুল্লাহর দরবারত্তুন বিদায় লইয়্যে। তইলে বুজুর্গ অলর চিন্তা এগিনর লয় আঁরার চিন্তা মিলন ফরিবো। ইয়ান অইলদে ইবরতনাক শিক্ষা হাসিল গরনর এক্কান ঘটনা। আঁর নাম্মান নেককারর লিস্টিত আছে নি? আঁর মরি যঅনর বাদে আঁর জান জন্নতর ফেরেশতা অলে নিবো নাকি জাহান্নামর ফেরেশতা অলে নিবো? ফেরেশানি ইয়ান আঁত্তে আছে নি? হাশরর মাঢত ডাক দিয়নর বাদে আল্লায় আঁই কি নেককারর হাতারত যাইয়ুম নাকি বদকারর হাতারত যাইয়ুম? চিন্তা ইয়ান আঁরাত্তে আছে, আছে না নাই? 4 নম্বর অইলদে, আঁর আমলনামা কি হাশরর মাঢত ডাইন আতত আইবো নাকি বাম আতত আইবো? এই চাইরগান ফেরেশানি গরিয়েরে চলন্নান চাই, জীবন যাপন গরন্নান চাই। আর এক্কান বিষয়বস্তু দিয়ে, শিরিক বেদাত। এই শিরিক বেদাত সম্পর্কে বয়ান গইল্লে বয়ান এক্কানা হড় অই যায়গই। শিরিক বেদাত। চাইরগান বিষয় আঁরা বুঝি সর্বপ্রথম। 1 লম্বর অইলদে তৌহিদ, আল্লাহ তাআলার একত্ববাদের বিশ্বাস। 2 লম্বর অইলদে কি শিরিক, আল্লাহর লয় গায়রুল্লাহরে শরিক গরন। 3 নম্বর অইলদে বেদাত, ধর্মর মইধ্যে নতুন হাম এবাদত হিসাবে আবিষ্কার গরন, অথবা নতুন হাম ইয়েনত আবিষ্কার গরি নিজেও আমল গরন, মানুষ অলরে আমলত লাগাই দঅন, ইয়ানরে হয় দে বেদাত। 4 নম্বর অইলদে কি সুন্নত। উন্দি তৌহিদ হইলাম, ইন্দি সুন্নত হইর। তৌহিদর ক্যান্সার অইলদে শিরিক, সুন্নতর ক্যান্সার অইলদে বেদাত। যে ব্যক্তির তৌহিদত শিরিক ঢুইক্কে তৌহিদ নষ্ট অই গিয়ে, যে ব্যক্তির সুন্নতর মইধ্যে বেদাত ঢুইক্কে সুন্নত নষ্ট অই গিয়ে। আর উগ্গা মেসাল দিলে বুঝিবেন, বেদাত এবং শিরিক হত জঘন্যতম অপরাধ। উগ্গা মেসাল শুনন। অনে জাল লইয়েরে হালদা নদীত গেলেন মাছ ধরিবেল্লাই। উগ্গা উয়ারে ডুলো লইয়ন, ডুলো, বড় মিক্কা উগ্গা ডুলো। জালর মইধ্যে যা কিছু আইয়ের, ব্যাঙ আইয়ের দে ইবাও ডুলত লইতে লাইগ্গুন। দুঁরা উগ্গা আইস্যে দে ইবাও ডুলত লইয়ন। কেঁরা উগ্গা আইস্যে দে ইবাও ডুলত লইয়ন। ফুঁড়ি মাছ ফাইয়ন দে এগুনও লইয়ন, ইছা মাছও লইয়ন, অইন্যাইন্য মাছও লইয়ন। ডুলো ইবা ফুরইয়্যে, বাড়ির মইধ্যে চলি আইস্যন, বউরে ডাক দিয়ন। এক্কান তালি দঅ, আজিয়া মাছ বউত ফাই। ডুলো ইবা যেত্তে তালিরত উইত গইজ্জে, দেহের দে উগ্গা মাছও নাই, এডে ব্যাঙ আছে, সাপ আছে। ইয়ার ফরদিয়েরে কুইচ্চা লইয়ে দে ইবা আছে, কেঁরা আছে, ব্যাঙ উগ্গাও নাই। কি নাম হয় দে, মাছ উগ্গাও নাই। মাছ চইন্যে অবাক অই গিয়ে, এদুয়া মাছ লইলাম গেল হডে? হদে ইবা দুঁরা হাফে হাইয়ে, ব্যাঙে হাইয়ে, কেঁরায় হাইয়ে, কুইচ্চা লইয়ে দে ইবা হাই ফেলাইয়ে মাছগুন। তইলে মাছ লইয়েল, ইতারা হাই ফেলাইয়ে দে। আঁরা প্রত্যেক জনত্তে উগ্গা আমলর ডুলো আছে। ডুলো ইবেত ফাঁচ অক্ত নমাজ, ডুলো ইবেত রমজানর 30 রোজা, ডুলো ইবেত মইধ্যে হজ, জাকাত, মানুষর লয় সৎ ব্যবহার, দান দক্ষিণা ইন বেয়াক্কিন লইয়ন। এডে কিছু শিরিক লইয়ন, আর কিছু বেদাত লইয়ন। আমল গইজ্জন দে ইন এডে ন জইম্মি না। শিরিকও লইয়ন, বেদাতও লইয়ন, লঅনর বাদে আল্লার দরবারত গেইয়ন। আল্লায় ফেরেস্তা অলে হইবো দে, ও ফেরেস্তা অল, এক্কান বড় মিক্কা তালি লঅ। আঁর বন্দা ইবার আমলর ডুলো এক্কানা তালিত ঢাল। কি আমল গইজ্জে চাই। সুবহানাল্লাহ। আমলর ডুলো ইবা যেত্তে তালির মইধ্যে ঢালিবো, অনে ফাঁচ অক্ত নমাজ ফইজ্যোন দেখতে কিন্তু নমাজ এগিন নাই। রমজানর 30 রোজা রাইক্কোন নাই, জাকাত দিয়োন নাই, হজ গইজ্যোন নাই, দান দক্ষিণা গইজ্যোন নাই, সৎ ব্যবহার গইজ্যোন নাই, কিচ্ছু নাই, শুধু বেদাত আর শিরিক আছে, কুসংস্কার আছে, রসম আছে। আল্লায় হইবো, ও বন্দা, তুই দুনিয়ার মইধ্যে আমল গইজ্জিলি ঠিক, তবে বেদাতে তোর আমল বিয়াগ্গিন নষ্ট গরি দিয়ে, গিলি ফেলেয়ে, শিরিকে তোর আমল বিয়াগ্গিন গিলি ফেলেয়ে, কুসংস্কার যিন ফালন গইজ্যোস, এগিনে তোর আমল বিয়াগ্গিন নষ্ট গরি ফেলেয়ে। এহন তোত্তে জাহান্নাম বাদে উফায় নাই। আমল গইজ্যোন ঠিক আছে অবা, কিন্তু বেদাত, শিরিক, কুসংস্কার ঢুকাইয়্যোন দে এগিনে আমল নষ্ট গরি দিয়ে। তইলে শিরিক এবং বেদাত, কুসংস্কার, এগিন হন্ডইল্যা জঘন্যতম অপরাধ। আমলনামার সমস্ত আমল বিয়াগ্গিন গিলি ফেলাইবো, জ্বলাই ফেলাইবো, নষ্ট গরি ফেলাইবো, আল্লার সামনে হাইল্যা আতে থিয়ন ফরিবো। থিয়াইলে কি অইবো? ফলাফল জাহান্নাম। ইয়া শিরিক বেদাতত লিপ্ত থাকিলে হন্ডইল্যা আখের শেষ ঠিকানা জাহান্নাম। ফল আঁরা হতা ন হইয়ুম, খবরদার। ঠিক আছে না? শিরিক সম্পর্কে আলোচনা গরি সর্বপ্রথম। শিরিক এক প্রকার ন, 27টা প্রকার আছে। 1 নম্বর অইলদে শিরিক ফিজ জাত। আল্লার জাতর মইধ্যে গায়রুল্লারে শরিক গরন। ইয়ান 1 নম্বর, ইয়ানরে হয়দে শিরিক ফিজ জাত। হদ্দে হন্ডইল্যা হুজুর? আল্লাহ যেন্ডইল্যা, আঁই অলিরে বুজুর্গরে এন্ডইল্যা মনে গরি। আল্লাহ যেন গায়েব জানে, বুজুর্গ অলে জানে, অলি অলে জানে, নবী অলে গায়েব জানে, বিশ্ব নবীও গায়েব জানে। তইলে আল্লার জাতর মইধ্যে গায়রুল্লারে শরিক গরন। তইলে ইয়ানরে হয়দে শিরিক ফিজ জাত। 2 নম্বর অইলদে শিরিক ফিস সিফাত। আল্লার যেদিক্কিন গুণাবলী আছে, এডে গায়রুল্লারে শরিক গরন। যেন নাকি আল্লার গুণ রজ্জাক, আল্লাহ রিজিক দাতা, আল্লার গুণ খালেক, আল্লাহ সৃষ্টিকর্তা, আল্লার গুণ রহমান, আল্লাহ দয়ালু। এই সমস্ত সিফত যিন আছে আল্লার, এগিন গায়রুল্লারে দি ফেলন। হয়দে আল্লাহ যেন রিজিক দাতা, আঁর অলি ফির সাব যিবা কবরর মইধ্যে শুই রইয়্যে, ইবা আঁরারে রিজিক দিত ফারে, নাউজুবিল্লাহ। তইলে আল্লার সিফাতর মইধ্যে গায়রুল্লারে শরিক গরন, ইয়ানরে হয়দে শিরিক ফিস সিফাত। 2 নম্বর গেল শিরিক। 3 নম্বর অইলদে শিরিক ফিল এবাদাত। এবাদতর মালিক অইলদে আল্লাহ। ফাঁচ অক্ত নমাজ, রুকু, সিজদা, 30 রোজা, হজ, জাকাত, যেদিক্কিন এবাদত আছে, বিয়াক্কিনর মালিক আল্লাহ। অনে যদি এবাদতর মালিক গায়রুল্লারে মনে গরন, এতে শিরিক ফিল এবাদত অইবো। হতার হতার রুকু গরন, সিজদা গরন মাজারত যাইয়েরে। সিজদার মালিক আল্লাহ, রুকুর মালিকও আল্লাহ। এই দুনুয়ান অনে ফির সাবরে মারি দিলেন। ফির সাবরে যেত্তে মারি দিয়ন, তইলে আল্লার এবাদতর মইধ্যে গায়রুল্লারে শরিক গইজ্যোন, ইয়ানরে হয়দে শিরিক ফিল এবাদাত। 3 নম্বর গেল। 4 নম্বর অইলদে শিরিক ফিস সামা ওয়াল বসর। সমউন মানি শ্রবণ গরন, বসরুন মানি দেহন। হদ্দে আল্লায় আঁরা কি গরির বিয়াক্কিন বিস্তারিত দেখের এবং জানে, শুনে। অনে যদি হন দে আঁর ফির সাবর বাড়ি অইলদে জিলান দেশত, আব্দুল কাদের জিলানি আঁর ফির সাব, অথবা ফির যিবা ধইজ্যোন ইবা, অনত্তে ফিরর বেফারে ভক্তি অইলদে কি, আঁই এডে কি হাম গরির বাড়িত, ফির সাবে ফির সাবর বাড়িত্তুন আঁরে দেখের। আঁই কি হইর ইন ফির সাবে শুনের, নাউজুবিল্লাহ। আল্লাহ আরশে মুআল্লাত্তুন চাই রইয়্যে, ফুরা দুনিয়াত হনে কি গরের ন দেহের, ন গরের, বিয়াক্কিন দেখের, বিয়াক্কিন শুনের। এ গুণ ইয়ান হনো বন্দারে দি ফেলাইলে, ইয়ানরে হয়দে শিরিক ফিস সামা ওয়াল বসর। অনে সাম্মাসাম্মি কি হইতে লাইগ্যোন আঁই শুনির, ইয়ান অইন্য হতা, ইয়ানর হতা ন হইর আঁই। মানুষ উগ্গুয়া ইয়ত নাই ফির সাব, ইবার বাড়িত। হদে আঁই এডে কি হাম গরির ইবা দেখের, কি হইর ইবা শুনের। এন্ডিল্লা আকিদা পোষণ গরন, ইয়ানরে হয় দে শিরিক ফিস সামা ওয়াল বসর। আছে না নাই আঁরার দেশত? আছে ও। 4 নম্বর গেল। 5 নম্বর অইলদে শিরিক ফিল কুদরত। আল্লাহ অইলদে কাদেরে মতলক, যেন মনে চায় এন গরিত ফারে। অনে আকিদা গ্রহণ গইজ্জন ফীর সাবর বেফারে, আঁর ফীর সাবও কাদেরে মতলক, যেন চায় এন গরিত ফারে, নাউজুবিল্লাহ। আল্লাহ যেন ফোয়া দিত ফারে, আঁর ফীর সাবও ফারে। আল্লাহ যেন রিজিক দাতা, আঁর ফীর সাবও রিজিক দাতা। ইয়ানরে হয় দে শিরিক ফিল কুদরত। শিরিক ফিল কুদরত, ইয়ান অইলদে 5 নম্বর। 6 নম্বর অইলদে শিরিক ফিদ দোয়া। দোয়া গরি দে আঁরা হার হাছে অইবো? আল্লাহর হাছে। এই দোয়ার মইধ্যে যদি গায়রুল্লাহর হাছে চাআত দে, ও ফীর সাব, আঁরে রিজিক দে, ও ফীর সাব, আঁত্তে ফোয়াছা ন অর, উগ্গা ফোয়া দে, হয় না ন হয়? তইলে এই দোয়া গইজ্জন দে আল্লাহর হাছে গরিবেন দে, গরি ফেলাইয়্যেন দে ফীর সাবর দরবারত, গরি ফেলাইয়্যেন দে হার দরবারত? অইন্য কিয়ারে দোয়ার হকদার মনে গরন, দোয়া কবুল গরিবো ন গরিবো ইয়ানর হকদার মনে গরন, ইয়ানরে হয় দে শিরিক ফিদ দোয়া। ইয়ান 6 নম্বর। 7 নম্বর অইলদে শিরিক ফিল খলকি ওয়াল ইজাদ। খলকুন মানি সৃষ্টি গরন, ইজাদ মানি পয়দা গরন। শিরিক ফিল খলকি ওয়াল ইজাদ। হদে আল্লাহ ছাড়া অইন্য হনে কিয়ারে কায়নাতর তামাম পৃথিবীর খালেক মনে গরন, ইয়ানরে হয় দে শিরিক ফিল খলকি ওয়াল ইজাদ। ও হতা বুঝতে লাইগ্গো না, হর কঠিন অন্য হনো হতা এগিন, ইন বুঝে মেসাল দি হইত্তো আঁই। 8 নম্বর অইলদে শিরিক ফিল এলম। শিরিক ফিল এলম হারে হয়? আল্লাহর এলমর মইধ্যে গায়রুল্লাহরে শরিক গরন। আল্লাহ আঁরা এহন কি হাম গরির সবিস্তারে জানে না ন জানে? আলিমুল গায়েব আল্লাহ। এন্ডিল্লা আল্লাহর এলমর মইধ্যে গায়রুল্লাহরে শরিক গরন, ইয়ানরে হয় দে শিরিক ফিল এলম। তইলে শিরিক হ প্রকার গিয়ে? আষ্ট প্রকার। এন্ডিল্লা শিরিক হনিকিয়া গইল্লে অবা মানুষ ইবার সাথে সাথে বেঈমান অই যাইবো, মুশরিক অই যাইবো, কাফের অই যাইবো। বুঝতে পারছি না? এন্ডিল্লা শিরিক যেগিন হইলাম, ইন হনিকিয়া গইল্লে সাথে সাথে কাফের। আবার শিরিক দুই প্রকার, জাহের এবং বাতেনর দিক দিয়েরে। আঁরা হই দে শিরকে জলি, শিরকে খফি। শিরকে জলি মানি শিরকে আকবর, শিরকে খফি মানি শিরকে আসগর। মানে কি? জাহেরি ভাবে, প্রকাশ্য ভাবে হনিকিয়ার এবাদত গরন আল্লাহ ছাড়া, যেন নাকি মূর্তির এবাদত গরের কিয়ে কিয়ে। তইলে ইয়ান অইলদে শিরিকে জলি, শিরিকে আকবর, যিয়ান গইল্লে সাথে সাথে কাফের। 2 নম্বর শিরিক অইলদে শিরিকে খফি, পুশিদা লুকায়িত ভাবে শিরিক গরে দে, ইয়ান হন্নান? অনে নমাজ ফইত্তে লাইগ্গুন, হদে আঁরে মাইনষে নমাজি হক। অনে রোজা রাইক্কুন, আঁরে রোজাদার হক। অনে জাকাত দিতে লাইগ্গুন, আঁরে দানশীল হক। অনে হজ গইজ্জুন, আঁরে হাজি হক। এন্ডিল্লা মনর মইধ্যে এন্ডিল্লা ভাব রাখিয়েরে এবাদত গইল্লে ইয়ানরে হয় দে শিরকে খফি। মানুষরে দেহাইবাল্লাই জিহাদ, মানুষরে দেহাইবাল্লাই নমাজ, মানুষরে দেহাইবাল্লাই দান দক্ষিণা, মানুষরে দেহাইবাল্লাই হজ, মানুষরে দেহাইবাল্লাই জাকাত। আছে না নাই? ইয়ানরে হয় দে শিরকে খফি। শিরকে খফি ছোড শিরিক। আল্লাহর নবীর হাদিস, قال النبي صلى الله عليه وسلم: من صلى مرائيا فقد أشرك بالله. আল্লাহর নবী ফরমার, যে ব্যক্তি মানুষরে দেহাইবাল্লাই, কি নাম হয় দে, من صلى, নমাজ ফইজ্জে, ইতে শিরিক গরিলো। ومن صام مرائيا فقد أشرك بالله. যে ব্যক্তি মানুষরে দেহাইবাল্লাই রোজা রাইক্কে, ইতেও শিরিক গরিলো। ইয়ানরে হয় দে শিরকে খফি, ইয়ানর প্রতিদান আল্লায় ন দিবো। কিয়ামতর দিন হইবো, যাল্লাই নমাজ ফইজ্জো, ইতাত্তুন প্রতিদান লঅ গই। যাল্লাই জাকাত দিয়ো, ইতাত্তুন প্রতিদান লঅ গই। যারে দেহাইবাল্লাই হজ গরিলে, হজর প্রতিদান ইতাত্তুন লঅ গই। যারে দেহাইবাল্লাই রোজা রাখিলে, দেহাইবাল্লাই ইতাত্তুন প্রতিদান লঅ গই, এন হইবো। শিরকে খফি গইল্লে ইমান যাইতো ন, তবে কবিরা গুনাহ অইবো, বড় গুনাহ। এগিন যিন হইলাম, ইন অইলদে শিরিকর প্রকারভেদ। 2 লম্বর অইলদে তৌহিদ, আল্লাহ তাআলার একত্ববাদ, আল্লাহরে এক মানন। এন্দিল্লা তৌহিদও হয়েক প্রকার আছে। 1 লম্বর অইলদে তৌহিদ ফিল এবাদত, আল্লাহ তাআলারে এবাদতর হকদার মনে গরন, শুধু আল্লাহরে, আর হনিক্কা এবাদতর হকদার ন। 2 লম্বর অইলদে তৌহিদ ফিল কুদরত, শুধু আল্লাহ তাআলারে কাদেরে মতলক মানন। 3 লম্বর অইলদে তৌহিদ ফিদ দোয়া, শুধু আল্লাহ তাআলারে দোয়া কবুল গরন ন গরনর হকদার মনে গরন। 4 লম্বর অইলদে তৌহিদ ফিল এলম, শুধু আল্লাহ তাআলাই আলেমুল গায়েব ইয়ান মনে গরন। ইন অইলদে তৌহিদর প্রকারভেদ। এবেলা আইয়ুন শিরিক সম্পর্কে আঁই অনরারে 10কান হতা হইয়ুম, কোরআনের আলোকে, হাদিসের আলোকে, দলিল সহ। 1 লম্বর, পবিত্র কোরআনে মজিদর মধ্যে আল্লাহ পাকে ফরমাইয়্যে, হদ্দে তোঁয়ারা শিরিক ন গইজ্জো, শিরিকত্তুন নিষেধাজ্ঞা জারি গইজ্জে আল্লায়। সূরায়ে নেসা, 36 লম্বর আয়াত। আল্লাহ পাকে ফরমার, "ওয়া'বুদুল্লাহা ওয়ালা তুশরিকু বিহি শাইআ।" আল্লাহ পাকে ফরমাদ্দে, তোঁয়ারা আল্লাহর এবাদত গরো, আল্লাহর উয়ারে গায়রুল্লাহরে শরিক ন গইজ্জো। 2 লম্বর আয়াত, সূরায়ে লোকমান, 13 লম্বর আয়াত। আল্লাহ পাকে ফরমার, "লা তুশরিক বিল্লাহ ইন্নাশ শিরকা লাযুলমুন আযীম।" আল্লাহর লয় হনিকিয়ারে শরিক ন গইজ্জো, শিরিক ন গইজ্জো, নিশ্চয় শিরিক অইলদে বড় জুলুম। পৃথিবীর সমস্ত জুলুম বিয়াগ্গিন এক ফল্লাত দিবে। আল্লাহর লয় হনিকিয়ারে শরিক গইজ্জো দে, এই শিরিক ইয়ান আরেক ফল্লাত দিবে, ইয়ানও জুলুম। এই ইয়ানর ফল্লা ভারি অইবো। হদ্দে হুজুর, শিরিক বড় জুলুম কা হইয়্যে আল্লায় কোরআনত? আল্লাহ যে বড়, পৃথিবীত আর হনিকিয়াত্তুন বড় নাই। তইলে আল্লাহর লয় যে মামালা গরিবে, ইয়ানও বড় ন অইবো না অফরাধ? এতাল্লাই শিরিকর অফরাধ ইয়ান সবচেয়ে বড় জুলুম আল্লায় কোরআনত হইয়্যে দে। এন্দিল্লা শিরিকর গাট্টি লই এক্কান শিরিক গরি হনিকিয়া কবরত গেইয়্যে, ডাইরেক্ট ইতার ঠিকানা জাহান্নাম। এডে হনো হিসাব নিকাশ চইলতো ন তোঁয়াত্তুন অবা। ডাইরেক্ট ঠিকানা জাহান্নাম। আঁরার মা বইন অনে এন্দিল্লা বউত কুসংস্কার, বেদাত, শিরিক জারি গরি রাখে সমাজত। গরে না ন গরে? গরে। কুসংস্কার সম্পর্কে আলোচনা গইত্তো চাইলে 1 ঘন্টা লাইবো। ইন আঁই ন হইর। আঁরা হইর দে শিরিক বেদাত, এই সম্পর্কে আলোচনা গরো। 2 লম্বর অইলদে আল্লায় সমস্ত গুনাহ যারে চায় মাফ গরি দিবো, কিন্তু শিরিকর গুনাহ আল্লায় মাফ গইত্তো ন। যত গুনাহ গরিবে আল্লায় চাইলে মাফ গরি দিবো, তবে শিরিকর গুনাহ আল্লায় মাফ গইত্তো ন। দলিল কি? সূরায়ে নেসা, 48 লম্বর আয়াত। আল্লাহ পাকে ফরমার, "ইন্নাল্লাহা লা ইয়াগফিরু আন ইউশরাকা বিহি ওয়া ইয়াগফিরু মা দুনা যালিকা লিমান ইয়াশা, ওয়া মান ইউশরিক বিল্লাহি ফাকাদ ইফতারা ইসমান আযীমা।" আল্লাহ পাকে ফরমাদ্দে সূরায়ে নেসার মধ্যে, হদ্দে যে ব্যক্তি আল্লাহর লয় শিরিক গইজ্জে, অথবা ইন্নাল্লাহা লা ইয়াগফিরু আন ইউশরাকা বিহি, নিশ্চয় আল্লাহ তাআলা, ইন্নাল্লাহা লা ইয়াগফিরু আন ইউশরাকা বিহি, শিরিকর গুনাহ আল্লায় মাফ গইত্তো ন। ওয়া ইয়াগফিরু মা দুনা যালিকা লিমান ইয়াশা। অইন্য যে হনো গুনাহ আল্লায় যারে চায় মাফ গরি দিবো। হদ্দে যে ব্যক্তি আল্লাহর লয় শিরিক গইল্লো, ইতে এক্কান মহা পাপ ধারণ গইল্লো। ওয়া মান ইউশরিক বিল্লাহি ফাকাদ ইফতারা ইসমান আযীমা। আরেক আয়াতত আল্লাহ পাকে ফরমার, সূরায়ে নেসা 116 লম্বর আয়াত। ইন্নাল্লাহা লা ইয়াগফিরু আন ইউশরাকা বিহি ওয়া ইয়াগফিরু মা দুনা যালিকা লিমান ইয়াশা, ওয়া মান ইউশরিক বিল্লাহি ফাকাদ দাল্লা দালালাম বাঈদা। হদ্দে আল্লায় শিরিকর গুনাহ মাফ গইত্তো ন, যে হনো গুনাহ মাফ গরি দিবো যারে চায়। ইয়ার ফরে হদ্দে, ওয়া মান ইউশরিক বিল্লাহি ফাকাদ দাল্লা দালালাম বাঈদা। হদ্দে যে ব্যক্তি আল্লাহর লয় গায়রুল্লাহরে শরিক গইজ্জে, শিরিক গইজ্জে, হদ্দে ইবে শেষ দরজার গুমরা। আল্লায় হদ্দে ইবে কি? শেষ দরজার, যার নিচে আর গুমরাহি নাই, শেষ দরজার গুমরা। 2 লম্বর গেল। 3 লম্বর অইলদে শিরিকর হারনে জাহান্নাম ওয়াজিব, জান্নাত হারাম। শিরিকর হারনে কি হইলাম দে 3 নম্বরত? জাহান্নাম ওয়াজিব, জান্নাত হারাম। হদে হুজুর সুয়ারিশ টুয়ারিশ গইল্লে ফারন যাইতো না? না, না, ওয়া। সুয়ারিশ যিবা গরিবো ইবারে সহ লইবো আল্লায়। উক্কান উদাহরণ দে, শিরিকর গুনাহ এইল্লা মারাত্মক কা, শিরিকর গুনাহ লই হবরত গেলে মাফ কা ন গরের? মনে গরন, অনে বিয়া গরি উগ্গা মহিলারে আইন্নন ঘরত। জামাইর লই এক্কান ব্যাপার রিজার্ভ লাইবো, যিয়ান অইন্য হনিকিয়ার লই শেয়ার গরি ন ফারে, এন্ডিল্লা এক্কান ব্যাপার আছে না নাই? আছে। ইয়ান জামাইল্লাই রিজার্ভ। যদি মহিলা ইবে অইন্য হনো ফুরুষর লই ব্যাপার ইয়ান গরি ফেলাই দই, তইলে জামাইল্লাই রিজার্ভ ন রাকে, জামাইয়ে জাইন্নি। এন্ডিল্লা মহিলারে সমাজত জাগা ন দে। ইবারে তিন তালাক মারিয়েরে ঘরত্তুন বাইর গরে। ইয়ো আল্লায় তামাম পৃথিবীর সমস্ত জগৎ মাখলুকরে বানাইয়ে, এক্কান জিনিস আল্লাল্লাই রিজার্ভ রাহন ফরিবো, ইয়ান অইলদে সিজদা। আল্লার লই শিরিক গরি ন ফারিবা। এই রিজার্ভ, এই রিজার্ভ সিজদা গরিবে দে আল্লারে, এবাদত গরিবে দে আল্লার, রিজার্ভ আল্লাল্লাই। হোয়ালিয়ান যেত্তে হনো মাজারত দেবালত দাম গরি যাইয়েরে মারি দিয়ন, হনো বুজুর্গর মাজারত দাম গরি যাইয়েরে মারি দিয়ন, তইলে ইয়ত মইধ্যে অনর ইমান শেষ। আল্লার লই রিজার্ভ আছিল দে ইয়ান, তুঁই বন্দারে শরিক গরি ফেলাইয়ো এডে, তইলে তোঁয়ার নাম্মান জান্নাতর লিস্টিত্তুন হাডা, তোঁয়ার ঠিকানা জাহান্নাম। ইয়া বুঝত আইস্যে নে? তিন তালাক দিয়েরে আল্লায় জাহান্নামত ফোঁছাই দিবো। বউয়ে রিজার্ভ রাইত ন ফারে, সমাজত্তুন বাইর অন ফইজ্জে। অনো হোয়ালিয়ে রিজার্ভ রাইত ন ফারিবেন, জান্নাতত্তুন বাইর গরি জাহান্নামত ঢুকাই দিবো অনরে। বুঝত আইস্যে নে ওয়া? তইলে 3 নম্বর অইলদে শিরিকর হারনে জাহান্নাম ওয়াজিব, জান্নাত হারাম। দলিল, কোরআনর আয়াত, সূরায়ে মায়েদা, 72 নম্বর আয়াত। আল্লাহ পাকে ফরমার, إنه من يشرك بالله فقد حرم الله عليه الجنة ومأواه النار وما للظالمين من أنصار। সূরায়ে মায়েদা 72 নম্বর আয়াত খুলি চাইবেন, আছে নি? নাকি আঁই মিছা হতা হই যাইর গই? আল্লাহ পাকে ফরমার, إنه من يشرك بالله, যে ব্যক্তি আল্লাহর লই শিরিক গরিলো, فقد حرم الله عليه الجنة, আল্লাহ পাকে ব্যক্তি ইবার মইধ্যে জান্নাত হারাম গরি দিয়ে, ومأواه النار, তার ঠিকানা জাহান্নাম। وما للظالمين من أنصار। আল্লাহ পাকে ফরমার, যারা কি নাম হয় দে শিরিক গইজ্জে আল্লাহর লই, ইতারা অইলদে জালেম, জালেম অলল্লাই হাশরর মাঢত হনো সাহায্যকারী ন তাইবো, হনো সুপারিশকারী ন তাইবো, সাহায্য গরইন্যা হনো নবী ওলি, হনো বুজুর্গ ন তাইবো। শিরিকর গুনাহ মারাত্মক, সুপারিশও গইত্তো ন, সাহায্যও গইত্তো ন হাশরর মাঢত। 3 নম্বর গেল। 4 নম্বর অইলদে শিরিকর হারনে সমস্ত আমল নষ্ট অই যায়গই। আঁই আগে মেসাল উগ্গা দিলাম না ঢুলো দিয়েরে, ন হমাতে ঢুলো দি মেসাল দিলাম, ইয়ান আল্লায় কোরআনত হঅর। আঁই বানাই হই দি ন, এনে মেসাল আকারে হই দি বুঝিবেল্লাই অবা। আল্লাহ পাকে ফরমাদ্দে সূরায়ে জুমার 65 নম্বর আয়াত। আল্লাহ পাকে ফরমার, শিরিক গইল্লে সমস্ত আমল নষ্ট, বরবাদ। আল্লাহ পাকে ফরমার, لئن أشركت ليحبطن عملك ولتكونن من الخاسرين। আল্লাহ পাকে ফরমাদ্দে, হদে لئن أشركت, ও নবী, অনয় যদি শিরিক গরন দয়, ليحبطن عملك, অনর সমস্ত আমল বিয়াগ্গিন বরবাদ অই যাইবো, ধ্বংস অই যাইবো, নষ্ট অই যাইবো, অনয় যদি শিরিক গরন দয়। ولتكونن من الخاسرين, অবশ্যই অবশ্যই ক্ষতিগ্রস্ত অলত অন্তর্ভুক্ত অইবে অনে। তইলে আল্লাহর নবীরে ডাইরেক্ট হদ্দে, হদ্দে অনে যদি শিরিক গরন দয় আঁর লই, তইলে অনর নবী অনর বাদেও সমস্ত আমল নষ্ট অই যাইবো। ইয়ান হন মানি ফুরা দুনিয়ার উম্মত অলরে হইয়ে দে আল্লায়। শিরিকর ব্যাপারে নবী অলর লতি ঠিক কঠোর ভাষা দি আল্লায় হর, অনে শিরিক গইল্লে অনর আমল ধ্বংস, অনে ক্ষতিগ্রস্ত অলর অন্তর্ভুক্ত অইবেন। হনে হদ্দে? আল্লায় হদ্দে। ইয়ান অইলদে 4 নম্বর হতা শিরিকর ব্যাপারে। এর ফরদিয়েরে সূরায়ে আনআমর 83 নম্বর আয়াতত্তুন লইয়েরে 88 নম্বর আয়াত ফইজ্জন্ত। 18 জন নবীর হতা এডে উল্লেখ গইজ্জে, নাম ধইজ্জে হজন? সূরায়ে আনআমর 83 আয়াতত্তুন লইয়েরে 88 আয়াত ফইয্যন্ত 19 জন, 18 জন, 18 জন নবীর নাম লইয়েরে, নবীর নাম লঅনর বাদে ইয়ার ফরদি আরো হঅদ্দে আল্লায়, ذلك هدى الله يهدي به من يشاء من عباده ولو أشركوا لحبط عنهم ما كانوا يعملون. চলি সূরায়ে আনআমর 83 লম্বর আয়াতত্তুন লইয়েরে 88 লম্বর আয়াত ফইয্যন্ত 18 জন নবীর নাম লইয়্যে। নবীর নাম লঅনর বাদে ইয়ার ফরে হঅদ্দে, ذلك هدى الله يهدي به من يشاء من عباده। হঅদ্দে ইয়েনেই আল্লার হেদায়ত। হঅদ্দে আল্লায় যারে চায় হেদায়ত দান গরে। এর ফরে হঅদ্দে, ولو أشركوا لحبط عنهم ما كانوا يعملون। হঅদ্দে 18 জন নবী যারার নাম লইলাম, আরো নবী যারা আছে, ইতারা যদি শিরিক গইত্তো, ইতারার সমস্ত আমল বেগ্গিন বরবাদ অই যাইতো। দেইক্কোন ন, নবীরে লদে হঅদ্দে ইতারা যদি শিরিক গইত্তো, ইতারা নবী অনর বাদেও আমল নষ্ট অই যাইতো। সুবহানাল্লাহ। এতাল্লাই প্রত্যেক নবী অলে উম্মত অলরে তৌহিদর ফক্কে দাওয়াত দিয়ে, শিরিকর বিফক্কে দাওয়াত দিয়ে। আঁরা উম্মতর উলামায়ে কেরাম, উলামায়ে দেওবন্দ অলে তৌহিদর দাওয়াত দের, শিরিকর বিফক্কে হতা হঅর, বেদাতর বিফক্কে হতা হঅর, কুসংস্কারর বিফক্কে হতা হঅর। ইয়ান হঅন্নান উলামায়ে কেরাম অলর উঅরে ফরজ, তৌহিদর ফক্কে হঅন ফরজ, শিরিক, বেদাত, কুসংস্কারর বিরুদ্ধে হঅন্নান ফরজ। বউত কিয়া ইন হইলে গুস্সা অই যায়গই, উজুর আঁরে হই ফেল্লার। নিজর ঘরত টানি লইয়েরে উজুরল্লা আর ন মাতে। এন্ডিল্লা ঘটনা অই যায়গই বিভিন্ন জাগাত। বুঝতে পারছি না? ইন কোরআনত্তুন ধরি ধরি আয়াত লম্বর সহ, সূরার নাম সহ হইদ্দে ন না। তইলে 4 নম্বর শিরিকর ব্যাপারে হতা কি? 5 নম্বর অইলদে শিরিককারী অলর ধ্বংস অনিবার্য, নিশ্চিত। শিরিককারী অলর ধ্বংস অনিবার্য, নিশ্চিত। আল্লাহ পাকে কোরআনে মজিদর মইধ্যে ফরমার, সূরায়ে হজ 31 নম্বর আয়াত। ومن يشرك بالله فكأنما خر من السماء فتخطفه الطير أو تهوي به الريح في مكان سحيق। আল্লাহ পাকে ফরমাদ্দে সূরায়ে হজ 31 নম্বর আয়াতত, হদ্দে যে ব্যক্তি আল্লাহর লয় শিরিক গরিলো, হদ্দে ইতে আসমানত্তুন দুফুর গরি ফইল্লো। فكأنما خر من السماء, আসমানত্তুন ফইজ্জে ইতে। ফরনর বাদে ফাকিয়ে আইয়েরে فتخطفه الطير, ফাকিয়ে আইয়েরে ছু মারি, ছুবল মারিয়েরে ইতারে লই গিয়ে গই। ইয়ার ফরে হদ্দে, أو تهوي به الريح في مكان سحيق, অথবা বাতাসে ইতারে উড়াইয়েরে লই যাইয়েরে দূর এক্কান স্থানত নিক্ষেপ গরিল। ইয়ানর মানে কি বুঝাইতো চাদ্দে আল্লায়? শিরিককারী যারা আছে, মুশরিক, হদ্দে ইতারার ধ্বংস অনিবার্য, ধ্বংস ইতারার ফিছু ন ছাড়িবো, ধ্বংস অনিবার্য, ধ্বংস অনিবার্য। ইয়ান অইলদে শিরিকর ব্যাপারে 5 নম্বর হতা। 6 নম্বর হতা, আর উগ্গা আয়াত শরীফ। আল্লাহ পাকে ফরমাদ্দে, الذين يجعلون مع الله إلها آخر فسوف يعلمون। হদ্দে যেই সমস্ত মানুষ অলে আল্লাহ ছাড়া গায়রুল্লাহরে খোদা মানি লইয়্যে, গায়রুল্লাহর এবাদত গরের, فسوف يعلمون, ইতারারে হয় দে মুশরিক, হদ্দে শীঘ্রই অতি সত্বর ইতারা ইয়ানর ফরিণতি টের ফাইবো। মুশরিক অলে শিরিক গইজ্জে দে ইয়ানর ফরিণতি টের ফাইবো। আল্লাহ পাকে ফরমাদ্দে। আরেক হাদিসর মইধ্যে বুখারীর রেওয়ায়ত। আল্লাহর নবী ফরমাদ্দে, قال النبي صلى الله عليه وسلم: اجتنبوا السبع الموبقات। ও আঁর উম্মত অল, সাতকান ধ্বংসাত্মক জিনিসত্তুন তোঁয়ারা বাঁচি থাকো। ধ্বংসাত্মক জিনিস মানে দুনিয়া ধ্বংস, আখেরাতও ধ্বংস। সাতকান জিনিস আছে, হওয়ান ওয়া সাতকান। 1 নম্বর অইলদে, সাহাবায়ে কেরাম অলে বয়ান গরের, আল্লাহর নবীরে ফরমাদ্দে, قالوا يا رسول الله وما هن؟ হুজুর, সাতকান ধ্বংসাত্মক জিনিস ইন কি? আল্লাহর নবী জোয়াব দিয়ে, قال الشرك بالله। 1 নম্বর অইলদে আল্লাহর লয় শিরিক গরন। 1 নম্বর কি ওয়া? আল্লাহর লয় শিরিক গরন। 2 নম্বর অইলদে والسحر, মানুষ অকলরে জাদু গরন, জাদু টোনা। ইয়ারা ভাইয়ে ভাইয়ে জাদু টোনা গরির, চাচা ভাই ফুতে জাদু টোনা গরির, গরির নে ন গরির? অশান্তি সৃষ্টি গরিবেল্লাই। জাদু টোনা গরন, যে ব্যক্তি জাদু টোনা গরে, ইতার দুনিয়া এবং আখেরত উভয় জাহান ধ্বংস। কিছুদিন দুনিয়ার মইধ্যে মজাত থাইবো, ফইসা হরি লইয়েরে, ক্ষমতা লইয়েরে, মরণর ফরে ফিডে ফিডে শুরু অইবো কবরত। তইলে 1 লম্বর আল্লার নবী ফরমাদ্দে, ও আঁর উম্মত অল, সাতকান ধ্বংসাত্মক জিনিসত্তুন তোঁয়ারা বাঁচি থাকো। 1 নম্বর আস-সিহরু, 1 নম্বর আশ-শিরকু, আল্লার লই কি নাম হয় দে শিরিক গরন। 2 নম্বর ওয়াস-সিহরু, 2 নম্বর অইলদে মানুষ অলরে জাদু টোনা গরিয়েরে হষ্ট দন, ইয়ানও ধ্বংসাত্মক জিনিস। 3 নম্বর অইলদে ওয়া কাতলুন নাফসিল্লাতি হাররামাল্লাহু ইল্লা বিল হক। অন্যায়ভাবে হনো মুসলমানরে, হনো বিজাতি মানুষরে হত্যা গরন। 3 নম্বর ওয়া আকলুর রিবা। 4 নম্বর অইলদে সুদ হন। 5 নম্বর ওয়া আকলু মালিল ইয়াতিম, এতিমর মাল জুলুম গরি হাই ফেলন। 6 নম্বর অইলদে ওয়াত তাওয়াল্লি ইয়াউমাজ জাহাফে, যুদ্ধর ময়দানত গেলে যুদ্ধ গরিবেল্লাই কাফের অলর বিরুদ্ধে ইসলামর পক্ষে, কাফের অলর ভয়ে যুদ্ধর ময়দানত্তুন পলায়ন গরন, ইয়ানও বড় গুনাহ, কবিরা গুনাহ। 7 নম্বর ওয়া কজফুল মুহসানাতিল মুমিনাত, হনো কি নাম হয় দে পবিত্র মুমেনা নারী, পবিত্র নারী যিবা ব্যভিচার ন গরে, পর্দাশীল নারী, পবিত্র নারী, এন্ডিল্লা মহিলার নামে মিথ্যা অপবাদ দন, ইয়ানও কি নাম হয় দে বড় গুনাহ, দুনিয়া এবং আখেরাত ধ্বংস। হনো উগ্গা মানুষ, হনো উগ্গা মহিলা ব্যভিচার জেনা ন গরে, অনে দুশমনি গরি কি এলাকার মইধ্যে ছড়াই দিয়ন জেনা গইজ্জে, ব্যভিচার গইজ্জে। তইলে পবিত্র মহিলার নামে অপবাদ দিয়ন, অনে দুনিয়া এবং আখেরাত অনর ধ্বংস। ইয়া বুঝতে পারছি না? তইলে আঁর বিষয় অইলদে শিরিক, আঁর বিষয় কি? ধ্বংসাত্মক জিনিস সাতকানাত্তুন একখান অইলদে শিরিক। 6 নম্বর শিরিকর ব্যাপারে, শিরিককারী অপবিত্র। আল্লাহ পাকে কোরআনে মজিদর মইধ্যে ফরমাদ্দে, শিরিককারী কি? অপবিত্র, নাপাক। আল্লাহ পাকে ফরমার, "ইন্নামাল মুশরিকুনা নাজাসুন", সূরায়ে তাওবা 28 নম্বর আয়াত। আল্লাহ পাকে ফরমাদ্দে, "ইন্নামাল মুশরিকুনা নাজাসুন", শিরিককারী যারা আছে, ইতারা অইলদে নাপাক, ইতারাত্তুন দূরে থাইবে, ইতারা অইলদে নাপাক। পাক দে মুসলমান অল, যারা একাধিক খোদা মানে, মূর্তি পূজা গরে, মাজারর মইধ্যে যাইয়েরে সিজদা গরে, মাজারত যাই রুকু গরে, মাজারর দেবালত চুমা হায়, মাজারত যাইয়েরে মান্নত গরে, ইউন বেগ্গুন মুশরেক। কোরআনর ভাষায় ইউন বেগ্গুন কি রে ওবা? মুশরেক, নাপাক। ইন্নামাল মুশরিকুনা নাজাসুন, নিশ্চয় মুশরেক অল বেগ্গুন নাপাক। শিরিকর ব্যাপারে 6 নম্বর হতা শেষ। 7 নম্বর হতা অইলদে, যারা মুশরেক শিরিক গরে, মুসলমানর লিস্টিত নাম থাইলে ইবা মুশরেক। বুঝতে পারছি না? যারা শিরিক গরে ইতারার ব্যাপারে দোয়া গরন নান জায়েজ নাই। মাগফিরতর দোয়া। কিয়র দোয়া ওবা? মাগফিরতর দোয়া, ক্ষমা প্রার্থনা গরন শিরিককারী অলল্লাই জায়েজ নাই। দলিল কোরআনর আয়াত, সূরায়ে তাওবা 113 নম্বর আয়াত। আল্লাহ পাকে ফরমার, "মা কানা লিন-নাবিয়্যি ওয়াল্লাযিনা আমানু আন ইয়াস্তাগফিরু লিল মুশরিকিনা ওয়ালাউ কানু উলি কুরবা মিন বা'দি মা তাবায়্যানা লাহুম আন্নাহুম আসহাবুল জাহিম।" সূরায়ে তাওবা 113 নম্বর আয়াত। আল্লাহ পাকে ফরমাদ্দে, "মা কানা লিন-নাবিয়্যি", হনো নবীল্লাই উচিত ন, উপযুক্ত ন, ওয়াল্লাযিনা আমানু, হনো ইমানদারল্লাইও উচিত ন। হদে কি উচিত ন? আন ইয়াস্তাগফিরু লিল মুশরিকিন, মুশরিক অলল্লাই ক্ষমা প্রার্থনা গরন আল্লাহর দরবারত হনো নবীল্লাই উচিত ন, হনো মুমিনল্লাই উচিত ন। ইতারাল্লাই দোয়া গরন জায়েজ নাই। ওয়া বুঝতে পারছি না? যারা শিরিক গরে, ইতারারে হয় দে মুশরেক। শিরিককারী অলল্লাই মাগফিরতর দোয়া, ক্ষমা প্রার্থনা গরন জায়েজ নাই। এই মিন বা'দি ওয়ালাউ কানু উলি কুরবা। আল্লাহ পাকে ফরমাদ্দে, হদে যদিও ইতারা নিকটস্থ আত্মীয়, মুশরেক এগুন, তারফরও ইতারাল্লাই ক্ষমা প্রার্থনা ন গরিবা আল্লাহর দরবারত। মিন বা'দি মা তাবায়্যানা লাহুম আন্নাহুম আসহাবুল জাহিম। হদে এ হতা সাব্যস্ত অই যনর বাদে, এ হতা কি নাম হয় দে স্পষ্ট অনর বাদে, মুশরেক অল আজীবন জাহান্নামত তাইবো, মুশরেক অল জাহান্নামি, ফতোয়া ইয়ান আল্লায় দিয়ে। আল্লায় ফতোয়া দিয়নর বাদে মুশরেক অলল্লাই হনিকিয়ায় ক্ষমা প্রার্থনা গরন্নান জায়েজ নাই। ইয়ান অইলদে 7 নম্বর হতা শিরিকর ব্যাপারে। 8 নম্বর হতা, আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদর মধ্যে মুশরেক অলরে, যারা মুশরেক শিরিক গরে, সমস্ত মুসলমান অলরে আল্লাহ পাক রব্বুল আলামিন শিরিকত্তুন সাবধান গরি দিয়ে। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আমল গরিবাল্লাই তৌফিক দান গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين.